พี่น้องเอ๋ย แม่นกินกลอยบ่คือข้าว ชื่อว่าแขมกับเลาจักบ่ได้คือไม้ไผ่ สายลำธารมันหังไหลสู่ใต้ บ่เคยได้ขึ้นสู่เหนือ มีนางามปาให้เป็นนาเหื่อ มีเกลือให้ปาเน่า คาถาดีคันบ่เล่า ประเพณีคันบ่เล่าสานสืบไว้ เทวาไทยบ่รักษาเด้อพี่น้องเอ้ย พระมหาจะโลกาธิปติสัมปติ กาตัญชลีอันทิวารัง อาญาจทา สันติทาสัตตา ปาราชาคชาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง กราบนิมนต์เจ้าค่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิติ ก็ขอโอกาสแห่งองค์สมเด็จสัมมาสัมพุทธเจ้า ผู้เป็นประมุขประธาน เป็นเจ้าของธรรมะ เป็นผู้ตรัสรู้ชอบโดยตนเอง แล้วก็ขอโอกาสพระเจ้าพระสงฆ์ หลวงปู่หลวงตา แล้วก็ขอเจริญพรแก่ศรัทธาญาติโยมทุกท่านทุกคน ผู้ที่ใฝ่ในธรรมทั้งหลายมื้อนี้ เอา ต่อไปเป็นการฟังธรรม ให้เฮาทั้งหลายนะ ตั้งใจเล็กๆ น้อยๆ เนี่ย ตามโอกาสนะ ตามกาล ตามเวลา เอา ก็เข้าคืนที่สองเนาะ เฮาเข้ามาร่วมกันปฏิบัติธรรมในสถานแห่งนี้ เราทั้งหลายเกิดขึ้นมาแล้วพ้อกับความทุกข์ความลำบาก ก็เลยได้พากันมาหาสถานที่ เพื่อว่าจะต้องการศึกษาประพฤติปฏิบัติ เพื่อให้จิตใจของเฮามันมีสติปัญญา รู้จักการต่างๆ รู้จักธรรม รู้จักธรรมชาติที่มันมีอยู่ เพื่อหยัง เพื่อบรรเทาทุกข์ เพื่อความอยู่รอดของเฮาทั้งหลาย ปกติแล้วเนาะ เฮาทั้งหลายมันหลงนะ หลงอยู่นำโลก อย่างเช่นเฮาอยู่นำโลก อยู่นำบ้าน อยู่นำเฮือน อยู่นำชุมชน เฮาก็หลงแล้ว ลางเทื่อ บาดนี้เฮาเข้ามาทางธรรม บาดนี้มาฟัง มาปฏิบัติ เพื่อว่าสิหนีออกจากความหลงต่างๆ หั้นนะ แต่แล้วบางครั้งบางที ครูบาอาจารย์สังเกตเบิ่งเราทั้งหลาย หรือเราท่านทั้งหลาย เกิดขึ้นมาแล้วก็มีความหลงเป็นต้นทุนอยู่แล้วหั้นนะ บัดมาหาเข้ามาทางธรรม ลางเทื่อสังเกตเบิ่ง เฮาก็ยังหลงเด้ จั่งว่าเพิ่นให้เฮาทั้งหลายนี่คอยฟังไปเรื่อยๆ สนใจทางธรรม เพื่อหยัง เพื่อให้เกิดสติ เกิดปัญญา เพื่อสิทำลายความหลงของเฮาเอง หลงโลกแล้วก็ยังบ่แล้ว เข้ามาทางธรรมก็มาหลงธรรมอีก มันก็เลยหาทางออกบ่มี แต่ว่าถ้าเฮาตั้งใจ ตั้งใจดีๆ เฮ็ดไป ทำไป ฟังไป มันก็ค่อยเกิดสติ เกิดปัญญา ให้เฮาฮู้จักในธรรม ฮู้จักในโลก เข้าใจในโลก แล้วมันสิให้เฮาเข้าใจในธรรม ได้แต่เฮาฟังอยู่เรื่อยๆ เพราะว่าการฟังธรรม มันเฮ็ดให้เฮาเกิดสติ เกิดปัญญา มันสิเฮ็ดให้เฮาเกิดสัมมาทิฏฐิ เกิดปัญญาเบื้องต้นขึ้นมาได้ จั่งใดจั่งว่าหลง อย่างเช่นเฮาอยู่กับโลก เฮาหลง เฮาออกมาธรรม เฮาก็มาหลงในธรรมอีกหั้นนะ โดยเฉพาะเฮาเดินทาง ตราบใดที่เฮาบ่ทันถึงฝั่งจุดหมาย เฮาก็ยังหลงอยู่ดี แต่ก็ยังบ่หยุด ถึงสิหลง เฮาก็บ่หยุด เฮาก็ตั้งใจฝึกไป ฟังไป คอยสังเกตไปเรื่อยๆ นะ ลางเทื่อที่ครูบาอาจารย์ว่าหลง คือหลงในหนทาง บางครั้งมันก็บ่แม่นหลง ถ้าเฮามีความตั้งใจ มีการสังเกต ถือว่าบางครั้งเฮาก็พักผ่อนหยุดไว้ซะก่อนในระหว่างทางนี่ บางคนอาจสิบ่ถึงกับหลงก็ได้ แต่ว่าก็ยังเดินต่อ ศึกษาต่อ สังเกตต่อไปนะ อย่างเช่น เราเข้ามาทางธรรม เราก็มาปฏิบัติในเบื้องต้น เฮามาให้ทานจั่งซี้นะ ถ้าเฮาบ่เข้าใจ เฮาก็หลงเด้ หลงอยู่ในทานนะ เฮาเฮ็ดทาน เฮาก็หลงทานลางเทื่อ เพราะว่าหยัง เพราะว่าเฮาทั้งหลายนั้นบ่ทันเข้าใจโดยแจ่มแจ้งว่าการทานที่พระพุทธองค์เพิ่นบัญญัติไว้ เพิ่นให้เฮาเฮ็ดนั่น มันหมายความว่าอิหยัง เฮ็ดเพื่อสิ่งใด เพิ่นจึงให้เฮาทานนะ แต่ว่าบัดนี้ เฮาทั้งหลายบัดนี้ เป็นผู้มีความอยาก มีความอยากได้เป็นต้นทุนอยู่แล้วนะ มีความหลงเป็นต้นทุนอยู่แล้ว เฮาก็เลยมาหลงอยู่ในการให้ทานลางเทื่อเด้ ทานก็หลงในลางเทื่อ ถ้าเฮาทานบ่เข้าใจ อย่างเช่นเฮามาทำบุญ หรือว่าทำบุญอยู่ไสก็ตาม อยู่บ้าน อยู่วัด ก็เป็นการทำบุญ เป็นการเสียสละ เป็นการให้ทาน ให้ทานแก่ชุมชน ให้ทานแต่พระเจ้าพระสงฆ์ซี้นะ ให้ทานตั้งแต่สัตว์เดรัจฉานขึ้นมาจั่งซี้นะ ถ้าเฮาบ่เข้าใจจริงๆ ว่า การทานนี่ เฮาเฮ็ดไปแล้วจั่งซี้ เฮาสิได้อิหยัง เฮาสิมีอิหยัง นั่นนะ อย่างเช่นพุทธองค์ เพิ่นพาให้เฮาทั้งหลายนี่ ฝึกให้เฮาทั้งหลาย สอนให้ชาวโลกทั้งหลายนี่ ให้บริจาคทานจั่งซี้นะ ความจุดมุ่งหมายของเพิ่นคือหยัง จั่งซี้นะ ถ้าเฮาบ่เข้าใจ เฮาก็สิเฮ็ดด้วยความหลง อันนี้ รักษาศีลคือกัน ภาวนาคือกัน ถ้าเฮาบ่เข้าใจในเรื่องการให้ทาน บ่เรื่องการรักษาศีล หรือว่าเรื่องการภาวนาซี้ เฮาสิหลงอยู่ในหนทาง ในทางที่เฮาไป หั้นนะ ความหมายที่พุทธองค์เพิ่นแสดงไว้ ให้เฮาทำบุญให้ทานรักษาศีล ในเบื้องต้นนี่ คืออย่างการให้ทานจั่งซี้นะ ความจุดหมายของเพิ่นบ่แม่นอื่นไกลเด้ บ่แม่นอื่นไกล เพียงแต่ว่าเพิ่นให้เฮานี่มีความเสียสละทั้งกายทั้งใจ เสียสละอะหยัง เสียสละสิ่งเข้าของภายนอก เป็นหยังคือต้องเสียสละสิ่งเข้าของภายนอก เพราะว่าสิ่งภายนอกเป็นสิ่งหนึ่ง สมบัติภายนอกเป็นสิ่งที่เฮานี่ยึดติด ผูกมัด ภายในคือผูกมัดจิตใจของเฮา เพราะว่าเฮายินดีในเข้าของต่างๆ จั่งซี้ มันก็เฮ็ดให้เฮานี่ยึดติด เมื่อยึดติดแล้วมันก็เกิดความตระหนี่ เพิ่นเอิ้นว่าความตระหนี่เหนียวแน่น มันเป็นสนิม ถ้าผู้ใดบ่เฮ็ดบ่ทำให้ทาน มันสิเป็นสนิมเกาะจิตใจของเฮา ให้จิตใจของเฮามืดบอด นี่เลยเพิ่นแกะแต่เบื้องต้นเด้ ในเบื้องต้นที่เพิ่นสิให้เฮารักษาศีล เพิ่นแกะเอาดวงจิตใจของเฮา เพิ่นพยายามหาวิธีการทำลายสิ่งที่มันเกาะกุมจิตใจของเฮา ให้ยึดติดอยู่ในสิ่งต่างๆ ออกซะก่อน คือการให้ทาน เมื่อบุคคลนั้นมันได้มาบริจาคทาน เขาก็สิเกิดความเมตตา หรือว่าจะเกิดความที่ว่าทางในนั้นมันสิคลี่คลายออก บ่ยึดติดนะ บ่เหนียวแน่น ความตระหนี่มันสิบ่มี มันสิออกจากดวงจิตใจของเฮา ถ้าความตระหนี่บ่มี บัดนี้ ความเมตตา ความสงสารต่างๆ ที่มันจะขยาย ทำให้จิตใจนี่เบา ทำให้จิตใจนี่ เพิ่นเอิ้นว่าเป็นผู้ที่มีบุญนะ มีกุศลเกิดขึ้นทางด้านจิตใจ จิตใจสิบ่เกาะกุม สิบ่มืดจนเกินไป เป็นเบื้องแรกที่สิทำให้จิตใจของมนุษย์คนเฮาทั้งหลายนี่คลี่คลายออกซะก่อนในเบื้องต้น เพิ่นจั่งให้เฮานี่ให้ทาน แต่ว่าบัดนี้สิ่งที่สำคัญ ถ้าเฮาบ่ฮู้ในจุดนี้เนาะ ญาติโยมศรัทธาทั้งหลาย เฮาก็สิมาหลง ลางเทื่อบ่ฮู้ว่าพระพุทธองค์เพิ่นมาแกะเอาความตระหนี่เหนียวแน่นออกจากจิตจากใจของเฮาจั่งซั้นนะ แต่ว่าบัดนี้เมื่อเฮามาเฮ็ดบุญแล้ว บัดนี้เฮาชอบจะเลยป้ายเด้ เลยป้ายจั่งใด มันกายความต้องการของพุทธองค์ ทีแรกแล้วเฮาว่าเฮาจะเอาออกเนาะ เพื่อเอาเข้าของเงินทองบริจาคเป็นทานไปแล้ว ความมุ่งหมายของพุทธองค์นั้น เพิ่นสิแกะความตระหนี่ในใจของเฮาออก แต่ว่าเฮาบ่คิดคือเพิ่นบัดนี้ เพราะว่าสติปัญญาบ่คือเพิ่น เฮามีแต่อยากได้บัดนี้ บ่แม่นว่าสิเอาออกแล้ว สิให้มันออกทางในนำ บ่แม่น แต่ว่าการให้ทานของเฮาลางเทื่อบัดนี้ เพราะความอยากได้เด้ เฮาก็สังเกตเบิ่งเด้อ ในใจของเฮา ลางเทื่อน่ะ ยามเฮาให้ทานบัดนี้ เฮาอยากได้สิ่งใดสิ่งหนึ่งตอบแทน แต่ว่าพุทธองค์เพิ่นนั่น เพิ่นบ่ให้เอาสิ่งใดสิ่งใดมาเป็นตัวแทนในการเสียสละ ในการให้ทาน แต่ว่าพวกเฮาทั้งหลายบัดนี้ ลางเทื่อเราท่านทั้งหลาย ถ้าบ่ทันเข้าใจในธรรมแล้ว การให้ทานนี่มีแต่ปรารถนาสิเอาขึ้นมา อย่างเช่น ถ้าเฮาให้ทานจั่งซี้ เฮาก็อยากได้โภคทรัพย์ เพิ่มพูนขึ้นมา คิดว่าสิ่งที่เฮาให้ทานไป มันสิเป็นโภคทรัพย์ตอบแทนขึ้นมามากมายหลายกว่าเก่า หรือว่าสิเฮานี่เป็นเศรษฐีมหาเศรษฐียิ่งๆ ขึ้นไป จั่งซั้นนะ แต่ว่าบัดนี้ตามมาเบิ่งตามเจตนาของเฮา กับเจตนาของพระพุทธองค์เพิ่นวางไว้แล้ว มันต่างกัน มันไปคนละแนว ไปคนละอย่าง ฉะนั้นแล้ว ผลประโยชน์ หรือว่าผลที่เฮาต้องการนั้น มันก็เลยบ่ได้ บ่เป็นคือจั่งเฮาคิด เพราะว่าเฮาคิดเอา เฮาอยากได้ เฮาอยากมี เฮาก็เลยบริจาคไป ลางเทื่อก็บริจาคไปแล้ว เฮาก็อธิษฐาน หรือว่าขอพร หรืออะหยังต่างๆ จั่งซี้ล่ะ ให้เป็นนั่นเป็นนี่ ให้เป็นจั่งซั้น ให้เป็นจั่งซี้ นั่นนะ ถ้าเบิ่งแล้วบัดนี้ มันหันหลังให้กันกับความหมายของพระพุทธองค์ที่เพิ่นวางไว้ เพราะว่าหยัง เพราะว่าความตระหนี่เหนียวแน่นในใจของเฮา ถ้าเฮาเฮ็ดคือที่เฮาปรารถนา เฮาอยากได้เข้ามา ความตระหนี่เหนียวแน่นมันบ่ออกไปจากใจของเฮา มันบ่หลุดออกไปจากใจของเฮา มันมีแต่ความพอกพูนขึ้นมา ก่อขึ้นมา เพิ่มพูนขึ้นมาเรื่อยๆ แต่ว่าบัดถ้าผู้ใดเข้าใจแล้วก็มาเฮ็ดคือพระพุทธองค์เพิ่นว่า เฮ็ดไปแล้วเฮาบ่ปรารถนาอันใด ขออย่างเดียวคือให้ไปตามคำทำนองคลองธรรม ให้ทานไปแล้ว บ่หวังสิ่งใดที่ตอบแทน ขออย่างเดียวคือให้ใจของเราทั้งที่ทานไปแล้ว เอาความตระหนี่เหนียวแน่นออกนำซี้นะ บ่ปรารถนาสิ่งอื่น อันนี้มันสิตรงไง ถ้าผู้ใดเฮ็ดได้จั่งซั้น เพิ่นเอิ้นว่าคนบ่หลงทาง ถูกทาง เดินถูกทางตามคลองของพระพุทธองค์ แต่ว่าถ้าเฮาบริจาคนะ อย่างเช่นเคยได้ยินเพิ่นว่า ทำบุญ 20 บาทนั่นนะ ปรารถนาจั่งใดรางวัลที่ 1 จั่งซั้นนะ ที่มันเป็นไปได้ยาก หรือเป็นไปบ่ได้จั่งซี้ มันก็ทำให้ใจของบุคคลนั้นบ่หลุด บ่บาง แล้วก็บ่เบา ถ้าบ่หลุด บ่บาง บ่เบาออกจากความอยาก บ่ออกจากความตระหนี่เหนียวแน่น จิตใจมันก็หนัก มันก็เกิดบุญบ่ได้ นี่ได้เหตุปัจจัยที่เพิ่นให้เฮาทั้งหลายมาทำบุญซะก่อนนั่นนะ นี่เบื้องต้น ธรรมะเบื้องต้น ลางเทื่อเนาะ ครูบาอาจารย์เทศน์ มีแต่เทศน์เรื่องสูงเบื้องปลาย ให้เสียสละ หรือว่าให้พิจารณาธรรม เบิ่งกายเบิ่งหยัง อันนี้มันเบื้องสูงเบื้องบน พวกเฮาอาจสิบ่เข้าใจ แต่ว่าบัดนี้ ถ้าฟังธรรมตั้งแต่เบื้องล่างขึ้นไปคือจั่งซี้นี่ บางคนอาจสิเข้าใจ เข้าใจในเรื่องการให้ทานนะ เพราะว่าหยัง เป็นหยังเฮาคือฟังครูบาอาจารย์แสดงธรรมเบื้องปลาย แล้วบุคคลนั้นบ่เข้าใจ ก็เพราะว่าหยัง ก็เพราะว่านี่ล่ะเป็นเหตุ คือจิตใจของเราท่านทั้งหลายนั้น มันบ่ทันสว่าง มันบ่ทันบาง มันบ่ทันเบา บุญกุศลบารมีบ่ทันหลาย เพิ่นจึงให้เฮานี่ไต่เต้าขึ้นไปตั้งแต่ทานเด้ เพื่อแกะ เพื่อไงสิ่งที่มันติด สิ่งที่มันอยู่ในใจของเฮาออกไป เมื่อว่าให้ทานแล้ว เพิ่นก็ให้รักษาศีลบัด เพราะว่าหยัง เพราะว่าเราทั้งหลายนั้น การกระทำที่บ่ถูกศีล ลางเทื่อมันก็เฮ็ดให้เฮานี่เดือดร้อน ต่อคนอื่น ต่อเฮาเอง สิ่งนั้นมันเป็นสิ่งที่เพิ่นห้ามนั่น มันเป็นสิ่งที่ทำให้ตนเองเดือดร้อน และผู้อื่นเดือดร้อนนะ เมื่อว่าบุคคลใดที่บ่มีศีลแล้ว ทำตนเองให้เดือดร้อนอยู่บ่อยๆ ทำให้ผู้อื่นเดือดร้อนอยู่บ่อยๆ จิตใจก็เร่าร้อน เผาไหม้ด้วยอำนาจแห่งความบ่มีศีล ความบ่รู้จัก เมื่อบุคคลนั้นมีสิ่งเหล่านั้นเกาะเกี่ยวแล้ว มันก็ทำให้จิตใจของคนนั้นรุ่มร้อน หรือว่าเศร้าหมองจั่งซี้นะ เพิ่นสิเทศน์ธรรมเบื้องสูงปานใดก็บ่เข้าใจดอก เพราะว่าหยัง เบื้องต้นมันยังหนักหน่วงอยู่ กรรมมันยังเกาะกำไว้ เกาะเกี่ยวไว้ หรือว่ากรรมมันยังปกปิดไว้ ฉะนั้นเพิ่นจึงให้มาให้ทาน มารักษาศีล เพื่อจะชำระกรรมที่เฮาเคยสะสมไว้ ที่มันเก็บกำไว้ด้วยมโน ด้วยใจของเฮา ให้มันค่อยเบาลง ให้มันสว่างขึ้น ให้มันสะอาดขึ้น เพิ่นจึงให้เฮารักษาศีลเด้ รักษาศีลแล้วยังบ่พอ ปัญญามันบ่เกิด มันบ่เข้าใจ เพิ่นก็เลยให้เฮานี่มาภาวนา มาพิจารณา อย่างเช่น มาสวดมนต์ ทำวัตรกับครูบาอาจารย์ ก็เพื่อว่าหยัง เพื่อว่าเฮานี่สิทำจิตของตนนี่ให้มันสะอาด ให้มันเบามันบาง ให้มันเป็นกุศล ให้มันเป็นบุญนะ เมื่อว่าเฮาได้มาสรรเสริญบารมีขององค์สมเด็จสัมมาสัมพุทธเจ้า จิตใจของเฮานี่ค่อยเบา ค่อยบาง นะ เพียงแต่ว่าเฮามาสวดมนต์เพิ่นนำ สรรเสริญคุณของเพิ่น พุทธคุณ ธรรมคุณ สังฆคุณ อย่างเช่น ครูบาอาจารย์พาสวดไป สวดมนต์ทำวัตรนั่นล่ะ ถ้าเฮาเฮ็ดเสมอ เสมอไปนะ ถึงสิบ่แม่นการปฏิบัติธรรม หรือว่าเป็นส่วนหนึ่งอยู่ แต่บ่ทันแม่นโดยตรง แต่มันกะทำให้จิตใจในเบื้องต้นของบุคคลนั้น เป็นบุญเป็นกุศล เพื่อสินำไปสู่การประพฤติปฏิบัติธรรมในเบื้องปลาย ฉะนั้นเพิ่นจั่งให้เฮานี่มารักษาศีล มาภาวนา มาให้ทาน เพื่อจะชำระจิตใจของเฮาเองนี่ ให้มันเบา ให้มันบาง ให้มันมีบุญมีกุศล ให้มันมีบารมีเกิดขึ้นมาซะก่อน แล้วมันจั่งสิรองรับสติปัญญา มันจั่งสิพิจารณาเรื่องขันธ์ เรื่องธาตุ มันจั่งสิเข้าใจ เพราะว่าหยัง เพราะว่าความอยากมันเบาบางลง สิพิจารณาอันใด มันก็เฮ็ดให้เฮานั้นเกิดปัญญา เกิดญาณขึ้นมา มันจั่งจะรู้จัก ฉะนั้นแล้ว ครูบาอาจารย์จั่งว่า เฮาทั้งหลายนั้นหลงในโลกแล้ว ก็ยังบ่หลงในธรรม ฉะนั้นแล้ว เฮาออกจากโลกมา บาดนี้ เฮาเข้ามาสู่ธรรม ญาติโยมหรือว่าผู้ใฝ่ธรรมทั้งหลาย ควรจะเข้าใจเด้อ เข้ามาหาธรรมแล้ว อย่าสิหลงในธรรม อย่าสิหลงในทาน อย่าสิหลงในศีล อย่าสิหลงในการภาวนา ให้เฮารู้จักจุดมุ่งหมายว่า ความมุ่งหมายว่าเฮาเฮ็ดไป เฮาสิเอาหยัง เฮาสิเฮ็ดเพื่อหยัง หั้นนะ มันเป็นจั่งซั้นเลย ถ้าเฮาบ่รู้ เฮาก็บ่หลงแหละนะ หลงในธรรม มันก็หลงเรื่อยไป ถ้าบ่มีผู้บอก ถ้าบ่มีครูบาอาจารย์ ถ้าบ่ได้ฟังเทศน์ บ่มีผู้มาสาธยายบอก เฮาก็สิลุ่มหลงอยู่บ่เซา ทานยามใด เฮาก็เอาเข้ามาใส่ เพิ่นทาน เพิ่นให้ทานออก แต่ว่าเฮาทานยามใด เฮาเอาเข้ามาใส่นะ เอาเข้ามาใส่ใจ เอาความอยากเข้าใส่ใจของเฮา หั้นนะ เอาความอยากได้เข้าสู่ใจของเฮา หั้นนะ บ่แม่นว่าเฮาสิเอาออก ฉะนั้นแล้ว เฮาทานภายนอก ให้เฮาทานภายในนำเด้อ อย่าสิทานแต่ภายนอก หมดเป็นหมื่นเป็นแสน แต่ว่าภายใน เฮาบ่ได้เคลียร์ออก เฮาบ่ได้เอาออก มีแต่เฮาหลงเอาเข้ามา มันก็บ่มีประโยชน์หยังหลายเด้ มันก็บ่ได้หยังหลาย บาดนี้ใจของเฮามันก็บ่ได้บุญ บุญกุศลมันก็สิบ่มีในใจของเฮา ฉะนั้นทางที่ถูกต้องจริงๆ นั้น เสียสละภายนอกแล้ว เข้าของเงินทอง เฮาก็เสียสละภายในนำ โดยที่เฮาบ่ต้องปรารถนาว่าสิเอาสิ่งใด แต่ว่าถ้าปรารถนาว่าให้กิเลสตัณหา อุปาทานทั้งหลายทั้งปวง ในจิตในใจของข้าพเจ้าออกไปอันถูกต้องเท่านั้น แม่น ถ้าปรารถนาว่า ขอให้บุญกุศลของข้าพเจ้าทำไปแล้ว เป็นอานิสงส์ เป็นบุญเป็นกุศล ให้ข้าพเจ้าร่ำรวย เป็นเศรษฐี เป็นมหาเศรษฐี หรือว่าตายไปแล้ว ขอให้บุญกุศลอันนี้นำให้ข้าพเจ้าไปเป็นเศรษฐีในชาติภพต่อๆ ไป ยิ่งๆ ขึ้นไป อันนั้นมันหันหลังให้กับคำสอนของพระองค์เด้ เพราะว่าหยัง ปรารถนาแนวใดมันก็สิไปจั่งซั้นแหล้ว ลางเทื่อภพชาติมันก็บ่สิ้นสุดจักเทื่อ เพราะว่าหยังล่ะ เพราะว่าเฮาเฮ็ดไว้เด้บุญ คือว่าบ่ทันเหนื่อย บ่ทันหน่าย คือว่าหั้นบ่ ยังอยากได้อยู่ คือว่ายังอยากเป็นคนอยู่ ยังอยากเป็นเทวดาอยู่ มันก็บ่สิ้นสุดแล้ว ถ้าเฮาบ่ฮู้จัก ถ้าเฮาบ่เข้าใจธรรม มันก็อยากเด้ มันก็อยาก ถ้าเฮาบ่พิจารณาเบิ่ง ชีวิตของเฮาซุมื้อนี้ เฮาสิบ่ฮู้จักทุกข์เด้ ถ้าเฮาบ่ฮู้จักทุกข์ เฮาบ่ได้พิจารณากาย บ่ได้พิจารณาใจ เฮาสิบ่ฮู้จักทุกข์ ถ้าว่าเมื่อบ่ฮู้จักทุกข์แล้ว บัดนี้มันก็บ่อยากหนีจากทุกข์ดอก มีแต่มันจะอยากก่อทุกข์ อยากเกิดอีก อยากมีอีก หั้นนะ อยากรวยอีก รวยแล้วก็ยังบ่แล้ว ยังอยากรวยชาติหน้าอีกต่อไป บางคนก็ยังอยากเป็นเศรษฐี เศรษฐี เป็นเศรษฐีแล้วก็ยังเป็นเศรษฐีในชาติหน้าอีกต่อไป หรือว่าเป็นคนแล้วยังบ่แล้ว ยังบ่พอ คิดว่าเทวดาสิดี อยากเป็นเทวดา คือสิมีความสุข หั้นนะ เป็นจั่งใด อันนี้คือความคิดของเฮา มันตั๋วเฮา มันหลอกเฮา เฮาบ่เข้าใจในธรรม แต่ว่าถ้าผู้ใดมาสังเกตเบิ่ง มากำหนดรู้ รูป เวทนา สัญญา สังขาร แล้วก็วิญญาณ ถ้าผู้ใดเข้าใจในสิ่งเหล่านี้ บุคคลนั้นสิบ่อยากมาเกิด สิเป็นเทวดาเขาก็บ่อยากเป็น ถ้าเขาเข้าใจนะว่า เออ เกิดมาแล้วมันต้องทุกข์ นั่นนะ จิตมันก็สิบ่สิ้นสุด มันสิวนเวียน ตายแล้วเกิด เกิดแล้วก็ตาย ตายแล้วก็เกิด แล้วก็บังคับบ่ได้อีกว่า แต่ละภพแต่ละชาติ จะให้มันเป็นดังใจ จะให้เป็นดังที่เฮาคิด มันเป็นไปบ่ได้ บางที ลางเทื่อเนี่ย เมื่อเฮาตายแล้ว เฮาอยากมาเกิดเป็นคนอีก เฮาคิดว่าเฮาสิได้มาเป็นคนอีก มันก็บ่เที่ยงนะ เฮาก็กำหนดบ่ได้ บ่มีผู้ใดกำหนดได้ เมื่อเกิดมาแล้ว มันก็ทุกข์ คือบ่ทุกข์บ่ซุมื้อ เป็นจั่งใด มีกาย เฮาภาวนาเบิ่งว่ามันทุกข์บ่ มีกาย ยามเฮาเจ็บ ยามปวดนะ มันเป็นจั่งใด มันทุกข์บ่ หั้นนะ มีใจเด้ เป็นจั่งใด นี่ ความรู้สึกนึกคิดที่มันขึ้นมา ที่มันเห็น มันซอมมันเบิ่งบ่ มันคิดแล้วมันหลงไป หั้นนะ มันเป็นจั่งใด ความพอใจมีบ่ ความบ่พอใจมีบ่ ถ้าเฮายึดติดในสิ่งเหล่านั้น มันเป็นจั่งใด ถ้าบุคคลใดมากำหนดรู้จั่งซั้นนะ มันสิเหนื่อย มันสิหน่ายเด้ มันสิเป็นนิพพิทา เฮ็ดให้เฮาทั้งหลายนั้น บ่อยากมาเป็นคน บ่อยากมาเป็นเทวดา บ่อยากมาเป็นอิหยังนะ มันสิเฮ็ดให้บุคคลนั้นบ่อยากเกิด ถ้าบุคคลนั้นเกิดนิพพิทา คือความเบื่อหน่าย มีความเหนื่อยหน่ายในสิ่งที่ตนเกิดขึ้นมา แต่ว่าบัดเฮาเกิดขึ้นมาแล้ว บัดนี้เฮาบ่ได้ภาวนา เฮาบ่ได้มากำหนดรู้ มันก็เลยบ่รู้เท่าทัน ก็คิดแต่ว่าแต่มันสิม่วนเด้ คิดว่าแต่มันสิสบาย คิดว่ามันสิสนุก ลางเทื่ออารมณ์บางครั้งบางคราวเนาะ เฮาเกิดขึ้นมาแล้ว จั่งซี้นะ ลางเทื่อเฮาก็ม่วนเด้ ลางเทื่อเฮาก็มีความสุขเด้ แต่ว่าลางเทื่อเฮาก็มีความทุกข์หั้นนะ สังเกตเบิ่ง เฮาเกิดมาแต่น้อย จนใหญ่ ญาติโยม จนเฒ่าจั่งซี้นะ เฮาคำนวณได้บ่ ความสุขส่ำใด บัดนี้ความทุกข์มันก็มี เฮาคำนวณได้บ่ เฮาคิดเบิ่งได้บ่ว่าความทุกข์มันส่ำใด มันมีหยังแหน่เกิดขึ้นมาแล้วหั้นนะ ถ้าผู้ใดฮู้จักใช้สติใช้ปัญญา พิจารณากำหนดเบิ่ง บุคคลนั้นมันสิมีปัญญาเด้ มันสิปัญญา มันสิเข้าใจ เข้าใจว่าการเกิดนี่มันเป็นจั่งใด ความทุกข์มันน้อยหรือมันหลาย ระหว่างสุขกับทุกข์นะ มันน้อยหรือมันหลาย อีกอย่างหนึ่ง บัดความสุขมันเที่ยงแท้แน่นอนบ่ ความทุกข์มันเที่ยงแท้แน่นอนบ่ จั่งซี้นะ มันสิเป็นจั่งซั้นเด้ ถ้าผู้ใดมากำหนดรู้ เพื่อมาพิจารณา มาภาวนา นั่นนะ นี่มันสิบ่หลงทาง ถ้าเฮามาในการที่เฮาต้องพิจารณาจั่งซี้ มันสิบ่หลงในโลก หรือว่ามันสิบ่หลงอยู่ในวัฏสงสาร มันสิหาทางออกนะ เพราะหยังวะ เพราะว่ามันบ่อยากเกิดอีก แต่ว่าถ้าเฮายังม่วน ยังหลงอยู่ก็ โอ้ย ก็ต้องสังเกตไปแล้ว สังเกตไปเรื่อยๆ มันบ่ทันเฒ่าบ่เดี๋ยวนี้ ก็สังเกตเบิ่ง มันเป็นจั่งใดถ้าบ่ทันเฒ่า หรือมันเฒ่าบ่ เฮาก็สังเกตเบิ่งว่ามันเป็นจั่งใด เวทนาของคนมันเป็นจั่งใด สัญญาของคนมันเป็นจั่งใด มันเที่ยงหรือบ่เที่ยงนะ รูปกายของเฮานี่มันเป็นจั่งใด มันเที่ยงหรือบ่เที่ยงนะ วิญญาณความรู้สึกเฮาเป็นจั่งใด มันเที่ยงหรือบ่เที่ยง ถ้าผู้ใดสังเกตอยู่บ่อยๆ เฮ็ดอยู่เรื่อยๆ นั่น มันสิเหนื่อย มันสิหน่าย เพิ่นเอิ้นว่าเกิดนิพพิทาเกิดขึ้น สังเกตได้แม้นะ นักปฏิบัติเนาะ สังเกตเบิ่งธรรม เบิ่งธรรมชาติหั้นนะ ที่มันมีอยู่ ถ้าบ่สังเกต มันสิหลงเด้ มันสิหลงไปนำความเพลิดเพลิน มันสิหลงไปนำความอยาก ตัวเหตุให้เกิดทุกข์น่ะ ความเพลิดเพลิน ความอยากนะ ความกำหนัดในสิ่งต่างๆ มันสิเฮ็ดให้เฮานี่หลง แต่ว่าถ้านักปฏิบัติบ่หลงเด้ ถ้าไปกำหนดรู้ มาสังเกตเบิ่ง โอ้ เฮ็ดหยังมันบ่ได้ตั๊วนี่ มันบ่แม่นของเฮาจักอย่างตั๊วนี่ แล้วมันสิบ่อยากได้ บ่อยากมี บ่อยากเป็น ในสิ่งที่มีอยู่ก็ มันก็สิเบิ่ง มันสิอาศัยอยู่ในสิ่งเหล่านั้น สังเกตเบิ่งสิ่งเหล่านั้น แต่มันก็สิบ่ยึดมากจนเกินไป นี่เด้ เพิ่นจั่งให้เฮาทั้งหลายนี่ มาทำบุญ มาให้ทาน มารักษาศีล มาภาวนา อันนี้เล่าเริ่มต้นๆ นะ ก็ถือว่าครูบาอาจารย์มาขึ้นมาแสดงธรรมในนำใด บ่เคยเว้าเรื่องศีลเรื่องทานเลย เพราะถือว่าบางคนข้ามไปอย่างเดียว เพราะถือว่ามันบ่ดีส่ำบ่ ดีแล้วเนาะ สำหรับคนที่ออกบ่ทันได้ มันก็ต้องดีแล้วเนาะ เฮาต้องเฮ็ดแล้วเนาะ แต่ว่าลางเทื่อนะ การที่แสดงธรรม หรือว่าการที่ฟังธรรม บางคนนะ ถ้าฟังธรรมแต่เบื้องต้นไป ก็เข้าใจได้ยาก บางคนก็เข้าใจได้ง่าย แต่ว่ามันก็ดีทั้งสองทางล่ะ ลางเทื่อครูบาอาจารย์เพิ่นมาแสดงธรรม เพิ่นแสดงมาแต่เบื้องปลาย มาจากตั้งแต่พุ้นละ สูงๆ พุ้น ตั้งแต่มันบ่มีอิหยังพุ้นละ เพิ่นก็แสดงลงมา บางคนก็เข้าใจเด้ เข้าใจ คืออย่างครูบาอาจารย์เคยแสดงให้ฟังเนาะ ลางเทื่อก็เว้าเรื่องอนิจจัง ทุกขัง อนัตตา โดยที่บ่ได้เว้าเรื่องทานศีลคือจั่งซี้นี่ บ่ได้เว้าเรื่องการภาวนาแผ่เมตตาซะก่อน แต่ว่าไปเอาธรรมะล้วนๆ เอาอนิจจัง ทุกขัง อนัตตา เบิ่งกาย เบิ่งใจ บางคนเข้าใจเด้ เข้าใจ แต่บางคนบาดนี้ ครูบาอาจารย์มาแสดงธรรม มาแสดงตั้งแต่เบื้องต้น ในการให้ทานรักษาศีลจั่งซี้ ก็พยายาม เขาก็เฮ็ดอยู่ พยายามอยู่ แต่ว่าสติปัญญานะ ขึ้นบ่ทันได้ ไปบ่ทันเป็น พิจารณาบ่ออก เพราะหยัง เพราะว่ามันรองรับขึ้นไปบ่ทันได้ มันต้องอาศัยการสร้างบารมีเสริมขึ้นไปเรื่อยๆ เพื่อมันจะปลดปล่อยตัวมโนกรรมของตนให้เบาบางนั่นนะ อันนี้มันขึ้นอยู่กับใจของแต่ละคนดอก มันบ่คือกัน ฉะนั้นแล้วเฮาก็ค่อยเฮ็ดไปทำไปนะ ฟังไป แล้วค่อยน้อมลงมาใส่ใจของเฮาทุกเทื่อ เป็นบุญเป็นกุศลต่างๆ นะ คือสิเข้าใจอยู่ดอกเนาะ ถ้าเว้าจั่งซี้ คือสิฟังง่ายกว่าวังเว้นอีกดอก แนะนำบอกชี้แนวทาง แต่ว่าบัดนี้ลางเทื่อบัดนี้ อาจารย์เว้าจั่งซี้ก็ลางเทื่อก็ขัดอยู่เด้ เพราะว่าหยัง ลางเทื่อเนาะ อาจารย์แสดงธรรม หรือว่าคือการให้ทานจั่งซั้น ลางเทื่อไป ผู้เพิ่นมักในการที่ว่าให้ทานแล้วอธิษฐานจิตของตน หรือว่าขอบุญขอกุศล ให้มันได้เป็นเศรษฐี มหาเศรษฐีอิหยังต่างๆ จั่งซี้นะ ลางเทื่อความอยากมันมี มันขัดเด้ มันขัดใจของเฮา ลางเทื่อ เอ๊ะ ถ้าบ่เข้าใจในความหมายของพระพุทธองค์แล้ว มันสิเป็นจั่งซั้นล่ะ เพราะว่าเฮายังหลงอยู่ แต่ว่าที่เว้ามา ที่เว้าให้เข้าใจจั่งซี้ เพื่อว่าอยากให้มีความเข้าใจไปในแนวทางของพระพุทธองค์เพิ่นวางไว้นะ ถ้าเฮาฟังครูบาอาจารย์ ถ้าผู้สนใจในธรรมะสิเข้าใจเด้ แต่ว่าถ้าผู้สนใจในการที่ต้อง ยังมีความอยากอยู่จั่งซี้ มันสิบ่เข้าใจ เพราะว่าบุคคลผู้เพิ่นเสียสละ เฮาสิเฮ็ดหยังจั่งซี้ เฮาต้องหวังผลนั่นนะ มีผลได้ แต่ว่าผลได้ของพระพุทธองค์นี่ เฮามองบ่เห็น ที่พระพุทธองค์เพิ่นวางไว้นี่ เฮามองบ่เห็น เพราะว่ามันอยู่ภายในใจ อยู่ภายใน แต่ว่าบัดผ ลได้ของมนุษย์เฮาที่บ่ทันเกิดญาณปัญญานี่ มันคนละอย่างกัน คืออย่างเฮาเฮ็ดฮั้วเฮ็ดสวน เฮ็ดไร่เฮ็ดนา เฮาต้องการผลกำไรได้แม่นบ่ มันต้องได้นั่นได้นี่ขึ้นมา แต่ว่าผลของพระพุทธองค์นั่น มันบ่ได้หยัง แต่ว่ามันได้บุญ ได้กุศล ได้ความเบาใจ ได้ความที่ว่ามันปลดเปลื้องจิตใจออก ความโกรธ ความเกลียด ความหลง ความตระหนี่เหนียวแน่นในจิตใจ มันสิคลี่คลายออก นี่จุดมุ่งหมายของเพิ่นนะ แต่ว่าความเข้าใจของเฮาบัดนี้ บ่แม่นแนวนั้น มันไปคนละทางนะ มีแต่อยากได้ คือว่าข้าวเม็ดหนึ่งนะ เฮาปลูกลงดิน เมื่อมันได้คือมันต้องได้มันแหละ 20 กว่าเม็ด หรือว่า 30 เม็ดจั่งซี้ มันต้องแพร่พันธุ์ออกมาให้เฮาได้ อันนี้คือความเข้าใจของเฮา มันเป็นจั่งซั้น มันต้องมีขึ้นมา มันต้องได้ขึ้นมา ถ้าเฮากระทำสิ่งใด ลงทุนสิ่งใด มันต้องได้สิ่งนั้นขึ้นมา อันนี้ความรู้สึกของเฮามันได้จั่งซั้น มันเป็นจั่งซั้น จั่งว่าเฮานี่ ทั้งหลายนี่ มาทำบุญ มาทำกุศล มาให้ทานนี่ เลยหลง เพราะหยัง เพราะว่าบ่เข้าใจโดยแจ่มแจ้งในคำสอนของพระพุทธองค์ บาดนี้เฮามาได้ยินแล้ว เฮาก็ลองเบิ่ง เบิ่งความรู้สึกของเฮาเบิ่ง การที่เฮาให้ทานแต่ละครั้ง แต่ละทีเนาะ อยู่ไสก็ซ่าง เฮาคิดจั่งใดแหน่ เฮาปรารถนาหยังแหน่ เฮาอยากได้หยังแหน่ ซั้นนะ บาดนี้สิ่งที่เฮาคิด ที่เฮาอยากได้ มันได้คือเพิ่นว่าบ่ มันได้คือเฮาคิดบ่ นั่นนะ มันเป็นคือเฮาคิดบ่ นั่นนะ ไหน แล้วก็คิดเบิ่งอีกว่า มันถูกบ่ มันถูกกับความต้องการที่คำสอนของพระพุทธองค์บ่ เมื่อว่าเฮามาให้ทานรักษาศีลแล้ว มันเป็นจั่งใด ถ้าผู้ใดมาให้ทานรักษาศีล มาภาวนาแล้ว ถ้าความโกรธความโลภมันบ่ลด มันบ่ละ แสดงว่ามันเฮ็ดบ่ถูกทาง มันตั้งใจบ่ถูกในการเฮ็ดการทำ ในการให้ทานรักษาศีล ในการภาวนา เฮ็ดส่ำใด บริจาคหลายปานใด ความอยากก็แฮ่งบ่ลด แฮ่งแต่อยากได้หลายกว่าเก่า จั่งซั้น อันนั้นบ่ถูก แต่ว่าบัดถ้าบุคคลใดบัดนี้มาบริจาคทาน มารักษาศีลภาวนา ความอยากมันลด นั่นนะ ความโลภมันลด ความโกรธมันก็ลดลง ความเมตตามันมีขึ้นมา ถูกตัวนี้ ตัวนี้ถูกต้อง ถูกไปตามรอยทำนองคลองธรรมของพระพุทธองค์มันวางไว้ นี่สังเกตง่ายๆ เด้ สังเกตง่ายๆ แต่เฮาสังเกตว่า ว่าเนี่ย เฮาเคยโกรธแต่ก่อนเนี่ย อยู่กับลูกกับผัว อยู่กับชุมชน อยู่กับพ่อกับแม่ อารมณ์ของเรามันรุนแรง อารมณ์ของเรามัน ถ้าได้โกรธ ถ้าได้เกลียดแล้ว ยับยั้งบ่อยู่ มันอยากเว้าหยังมันก็เว้า มันอยากฮ้ายจั่งใดมันก็ฮ้าย มันอยากว่าหยังก็ว่า ตามอารมณ์ของมัน เฮาห้ามมันบ่ได้ นั่นนะ ตั้งแต่ก่อน เมื่อว่ามาปฏิบัติธรรม มารักษา มาให้ทานรักษาศีล มาภาวนาแล้ว ถ้าจิตใจของเฮามันห่างเหินกว่าเก่า ห่างออกจากความโลภ ห่างออกจากความโกรธ ห่างออกจากความหลง นี่ มีความเมตตามาทดแทนนะ จิตใจมันเยือกเย็นกว่าเก่า นี่เด้ มันจั่งถูกทาง บ่แม่นว่าออกจากวัดไปแล้ว ถือกระตาถือหยังไป เขาถาม "เป็นจั่งใดล่ะยาย ได้หลายปานใดบุญ" ห้วย ขึ้นแฮงกว่าเก่า บ่ได้นั่นน่ะ ตัวนั้นบ่ยั่งเด้ตัวนั้น นั่น ถ้าเฮาเป็นจั่งซั้น ถ้าจิตใจของเฮายังมีความโลภความเกลียด "มึงมาเว้าให้กูหยังเดี๋ยวนี้" ว่าซั่นน่ะ ถ้าเป็นลักษณะจั่งซั้นบ่ มันบ่ถูกเด้โยม บ่ถูกทางเด้ ความโลภมันบ่ลด ความโกรธมันบ่ลด ถ้าเขาเว้าว่า "ยาย เบิ่งละบุญ เอามาให้เบิ่งแหน่" ว่าซั่นนะ "บุญก็ในใจนี่ล่ะ" ว่าซั่นนะ "ได้บ่หลายดอก ได้ส่ำนี่ล่ะ" ว่าซั่น ก็ยังไคตัวนั้น ยังไคก็สิไปขึ้นหมกหัวหมกโตใส่เขาหั่นนะ จิตใจมันเยือกเย็นกว่าเก่าเด้ นั่น มันสิเป็นลักษณะนั้น อานิสงส์ของมัน อานิสงส์ของการทำบุญทำกุศล ให้ทานรักษาศีลภาวนาหั่นนะ ถึงสิว่ามันวิปัสสนาภาวนาบ่ทันแจ้งในจิตในกายก็ตามซ่าง แต่มันเป็นเบื้องต้น มันสิทำให้ใจของเฮานี่เย็นลง มันสิทำให้ใจของเฮานี่มีบุญมีกุศล ชุ่มชื่นด้วยความเมตตา ที่เฮาภาวนาพิจารณา บาดนี้เฮาแผ่เมตตา บาดนี้ ถ้าเฮาให้ทานถูกต้อง รักษาศีลถูกนะ ภาวนาถูก ใจของเฮามันสิเบา บุญของเฮามันสิพอกพูนขึ้นในใจ คือความสุขกายสุขใจขึ้นมา ถ้ามีความสุขกายสุขใจขึ้นมา บาดนี้ การแผ่เมตตา บาดนี้ อะหัง สุขิโต โหมิ มันสิมีผลเลย บุคคลหรือว่าสรรพสัตว์ทั้งหลายที่เฮาแผ่ให้ เขาสิมีความร่มเย็น มีความสุขกายสุขใจ หรือว่าเฮาแผ่เมตตาไป เขาสิได้รับส่วนบุญส่วนกุศลนำเฮา ถ้าเฮามีสิ่งเหล่านั้นนะ ถ้าเฮามีบุญมีกุศล เขาสิได้รับความเมตตา หรือว่าเฮาแผ่เมตตาให้ตน อะหัง สุขิโต โหมิ นี่เฮาก็สิมีบุญอยู่แล้ว เฮาก็สิได้รับบุญนั่นนะ บุญที่เฮาเฮ็ดเฮาทำไว้ นั่นคืออานิสงส์ ความสุขมันสิเกิดขึ้นกับคนอยู่ใกล้ หรือว่าคนอยู่ไกล มันสิเกิดความสุขอยู่กับเฮาเอง ถ้าเฮาเฮ็ดบุญเฮ็ดกุศลอยู่บ่อยๆ เฮ็ดถูกต้องหั้นนะ แต่ถ้าเฮ็ดบ่ถูก มันบ่เกิดแล้ว ความเมตตาก็บ่เกิดนะ ความโลภมันก็บ่ลดแล้ว ความโกรธมันก็บ่ลดแล้ว ความอยากมันแฮ่งเพิ่มพูน ถ้าเฮ็ดบ่ถูกนะ ถ้าเฮาเฮ็ดอยู่ในศีล หลงอยู่ในศีล ถ้าเฮาเฮ็ดทาน หลงอยู่ในทาน เฮามาภาวนาก็หลงอยู่ในภาวนา หั้นนะ บ่เฮ็ดเพื่อชำระกาย บ่เฮ็ดเพื่อชำระใจ มันก็เลยหนักหน่วงกว่าเก่า โลภก็โลภหลายกว่าเก่าหั้นนะ เอ้ย เฮ็ดไปแล้วก็เอาเด้อ ข้อยทานไปแล้ว ขอให้เพิ่มพูนขึ้นมา ทาน 10 ให้ได้ 100 ทาน 100 ให้ได้หมื่น ทานหมื่นให้ได้แสนไป จั่งซั้นนะ มันก็เลยเพิ่ม ทีละใจเฮามันเพิ่มความอยากขึ้นมาเรื่อยๆ เรื่อยๆ ทีละ เอาเลย ว่าซั่น สิ่งที่ข้าพเจ้ากระทำไป ทานไป ขอให้เป็นประโยชน์แก่ผู้อื่น แก่พระเจ้าพระสงฆ์ แก่ชุมชน แก่คนทั้งหลาย ถ้าเฮ็ดจั่งซั้น มันบ่ออกหมดเด้ ความอยากมันลดลงทันทีเลย มันจะเกิดความเมตตา ความสุขขึ้นมาทันทีเลยนั่นแหละ ถ้าเฮาตั้งจิตของเฮาไว้แนวนั้น บุญกุศลมันสิได้ทันทีเลยนะ เฮ็ดน้อยมันก็ได้น้อย เฮ็ดหลายมันก็ได้หลาย เป็นจั่งซั้น นี่คือการให้ทานนะ ลองเบิ่ง จะว่า โอ้ อาจารย์ก็ลางเทื่อก็เหลือใจอยู่เด้เนาะ คือญาติโยมนี่ล่ะ ไปนำครูบาอาจารย์ สังเกตนะ สังเกตโยมที่ไปติดตามไปนั่นไปนี่นำลางเทื่อเนาะ ก็ฮู้อยู่ดอก เข้าใจอยู่ดอก ว่าเพิ่นปรารถนาคิดสิ่งใด เมื่อเพิ่นให้ทานแล้ว ลางเทื่อยกมือขึ้นใส่หัว เงิน 20 บาท ข้าวแหน่หยังแหน่ หั้นนะ ถวายให้ ใส่บาตรเฮ็ดหยังให้พระเจ้าพระสงฆ์ ก็สังเกตเด้ อาจารย์คนมักสังเกตเนาะ ก็สังเกตเบิ่งนะ เพิ่นทำบุญนะ ลางเทื่อเพิ่นก็ปรารถนาเอาสิ่งนั้นสิ่งนี้ในใจของเพิ่น ส่ำที่เพิ่นเฮ็ดนะ บาดนี้ลางเทื่อบาดนี้ ไปบางหม่องบาดนี้ เพิ่นติดตามรถไปนำนี่ล่ะ คือเก่าหั่นล่ะ จั่งซี้นะ ไปฉันข้าวกินข้าวอยู่ในข้างทางนี่ หรือว่าอยู่ในวัดวัดหนึ่งซี้นะ ข้างๆ อาจารย์เห็นหมามันมาแห่กินข้าวเนาะ เห็นหมามันแห่กินข้าวนำครูบาอาจารย์ อาจารย์ก็เลยบอกเพิ่นว่า ว่าเพิ่นมาต้อนรับเฮา เฮามากินข้าวอยู่นี่ มีหยังให้เพิ่นกินนำแหน่เด้อ อาจารย์ก็เว้าส่ำนั้นล่ะ บัดเพิ่นกินอิ่มแล้วเนาะ ญาติโยมเพิ่นกินอิ่มแล้ว ของมันเหลือเด้ มันก็เหลือกินเพิ่นนำ เพิ่นก็เอาไปให้หมา คือครูบาอาจารย์เว้านั่นล่ะ เนี่ย มีปิ้งไก่เขาก็เอาไปให้เนาะ มีข้าวเพิ่นก็เอาไปให้ เพิ่นบ่ปรารถนาหยังเลย เพิ่นบ่ได้ว่าหยังเลยนะ มีแต่ว่ากินแล้วก็รักษาวัดรักษาวาเด้อ เพิ่นว่า อยู่นำวัดนำวานี่ล่ะ อย่าไปทางอื่นเด้อ รถสิเหยียบ ไปเถอะ บัดให้พระเดี๋ยวปรารถนาสิเอา บัดให้หมาแล้วบ่ปรารถนาหยัง เฉย นี่ไง เอาไปเอามาบัดนี้ ถ้าแม่นคิดตามรอยคำสั่งสอนของพระพุทธองค์แล้ว ทานให้หมาอาจจะได้บุญหลายกว่าพระเด้ เนี่ย มันบ่หวังหยัง จิตใจมันออกนำนะ มีเมตตาอย่างเดียว นี่ จั่งว่า โอ้ เหลือใจจั่งเทื่อ เฮาเป็นพระแท้ๆ เขาทำบุญนำแล้วเขาบ่ได้บุญ แต่ว่าหมามันคือเขาทำบุญนำ เขาคือได้วะ อันนี้มันเป็นสิ่งหนึ่งที่บอกให้โยมคิดซื่อๆดอก ให้โยมเกิดปัญญาว่าความจริงๆแล้วนะ การทำบุญให้ทานรักษาศีลในเบื้องต้นนั้น จุดมุ่งหมายมันสิได้บุญนั้นคือแนวใด อันใด นั่นล่ะ เพิ่นถามบ่ เพราะว่าก่อนสิตาย สิทำจิตจั่งใด เป็นปัญหา หรือว่าเป็นคำถามที่ดีที่สุดเลย เป็นคำถามที่ดีที่สุด ที่ถามว่า ก่อนเฮาสิตายนั่น เฮาสิเฮ็ดจิตจั่งใดนะ ปกติแล้วเนาะ คนเฮาเกิดขึ้นมา ฟังเด้อ ถ้าอยากเข้าใจ ถ้าเฮาอยากเข้าใจว่าก่อนสิตายเนี่ย เฮาสิทำจิตจั่งใด เพราะว่าคนเฮาเกิดขึ้นมาเนี่ย มันเฮ็ดบุญ แล้วก็เฮ็ดบาปนะ สะสมปนเปกันนะ ถ้าตายแล้วมันสิไปทางใดนะ หรือว่าสิเฮ็ดจั่งใดนะ อันนี้เป็นคำถามที่ดีเลย ที่อยากให้มี เพราะว่าหยัง มันสิได้ตอบ มันสิได้ตอบคำถามอันนั้น นี่แหละที่เฮามาเฮ็ดบุญจั่งซี้นี่ มันอยู่ในคำถามเลย มันอยู่ในคำถามที่เฮาถามมาว่างั้น เพราะว่าหยัง เพราะว่านี่ล่ะ ก่อนเฮาสิตาย เฮาต้องมาเฮ็ดไว้ มาเฮ็ดจั่งซี้ล่ะ เพื่อหยัง เพราะว่าเพื่อความปลอดภัยของดวงจิต หรือว่าของใจ เว้าง่ายๆเนาะ เฮามาสั่งสมนะ กรรมดีไว้ ก่อนเฮาสิตาย ปกติแล้ว ถ้าคนบ่ฮู้จักธรรม บ่ได้มาฟังเทศน์ เขาสิเฮ็ดทั้งบุญ เขาสิมีทั้งบาป เขาอยากเฮ็ดหยัง เขาสิเฮ็ด เขาบ่ได้คำนึงถึงว่า อันนี้มันเป็นบุญเด้อ อันนี้เป็นบาปเด้อ เขาสิบ่ได้คำนึงถึง เพราะว่าหยัง เขาสิบ่ฮู้จักบาป เขาสิบ่ฮู้จักบุญ แต่ว่าบัดนี้ เรื่องของการทำบุญ เรื่องของการทำบาป มันสิเป็นกรรม ดีหรือชั่วก็ตามซ่าง บาปหรือบุญก็ตามซ่าง ของบุคคลที่กระทำไปแล้วนะ มันสิเป็นกรรมเด้ มันสิติดอยู่ในมโน ตัวมันจดจำได้ มันสิติดอยู่ในสัญญาใจ ตัวสัญญาใจนี่มันสิเป็นตัวเก็บตัวกรรมไว้ สำหรับบุญและบาป อย่างเช่นครูบาอาจารย์แสดงธรรมตอนกลางวันนั่นล่ะ คนเฮามันมีหยังแหน่ ธรรมชาติของคนเกิดขึ้นมาแล้วมันมีหยังแหน่ หั้นนะ คือครูบาอาจารย์แนะนำว่ามันมีรูป มีขันธ์ห้านะ รูป เวทนา สัญญา สังขาร มันมีเท่านั้นเด้ มีรูป มีเวทนา มีสัญญา สังขาร แต่ว่าบัดนี้หม่องมันสำคัญ แล้วก็วิญญาณนั่นล่ะ อีกตัวหนึ่ง แต่หม่องมันสำคัญอีหลีคือตัววิญญาณนะ วิญญาณขันธ์ แต่ว่าบัดนี้ตัววิญญาณขันธ์นั่น มันสิมีอยู่สิ่งหนึ่งที่ไปอาศัยอยู่ อย่างเช่นอาจารย์เคยยกตัวอย่างคือฮังมดแดงนั่นล่ะ ฮังมดแดงอะ มดแดงมันเข้าไปอยู่หั่นตัวหนึ่ง อาจารย์ว่าหั้นนะ แต่ว่าบัดขันธ์ห้าของเฮานี่คือกัน มันสิมีสัตว์ตัวหนึ่งที่เขาไปจุติอยู่หั่น ที่เขาไปจุติไปอาศัยอยู่ในหั่นนะ ภาษาบ้านเฮาเอิ้นว่าใจ หรืออีกอย่างหนึ่งเพิ่นเอิ้นว่ามโน ตามธรรม ตัวมโน ตัวมันจดจำ ตัวมันเก็บกรรม ตัวใจนี่ล่ะ ตัวมันเก็บกรรม บาปและบุญทั้งหลาย ที่เฮาเฮ็ดเฮาทำแล้วหั้นนะ เปรียบเสมือน เว้าอีกอย่างหนึ่งให้เฮาเข้าใจเนาะ แมลงมุมนั่นนะ มันสร้างฮัง โอ้ มันสร้างใยแมงมุมไว้นั่นนะ ห้าอย่าง ไปทางนั้นแหน่ ทางนี้แหน่ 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 อันอย่างที่หกคืออยู่ตรงกลางจั่งซี้นะ เพิ่นเอิ้นว่าจุดศูนย์กลางก็คือจิตนั่นล่ะ ตัวจิต ตัววิญญาณนั่นล่ะ ตัวทางข้างมัน ทางออกทางห้าน่ะ รูป เวทนา สัญญา สังขาร มันสิเฮ็ดใยออกมานะ เปรียบเสมือนกับคนเฮานี่ล่ะ เป็นแต่ไข่แมงมุม เมื่อว่าบัดนี้ เมื่อมันเฮ็ดฮัง โอ้ เฮ็ดใยมันไว้แล้วบัดนี้ แมงมุมมันสิเข้าไปอยู่ในกลาง เมื่อว่าเขาอยู่ในกลางปุ๊บ แม่นบ่ มีสัตว์ มีแมลง มีแมงไม้ เขามาติดใยมันข้างใดข้างหนึ่ง มันก็สะเทือนเข้าไปอยู่ที่มันอยู่จุดศูนย์กลาง เมื่อมันฮู้ว่ามีแมงไม้เข้ามาปุ๊บ มันก็แล่นเข้าไปคุบเอาเลยเด้ คุบเอาแมงนั่นน่ะมาไว้กิน มันก็ดึงเข้ามา ดึงเข้ามา เข้ามาอยู่ในจุดศูนย์กลางของใยแมงมุม คืออยู่ทางในจุดศูนย์กลาง อันนี้เว้าให้เปรียบเทียบให้ฟังว่า คนเฮานั่นมีรูป เวทนา สัญญา สังขาร วิญญาณนั่นอยู่กลาง ก็ว่าได้ เปรียบเสมือนใยแมงมุมนะ แต่ว่านี่มีสัตว์ตัวหนึ่ง คือเฮาเองนั่นล่ะ เข้าไปอยู่ตรงกลาง คือใจนั่นล่ะ มันสิอยู่ตรงกลาง คือมโนนั่นล่ะ เว้าหลายอย่างเพื่อให้เข้าใจ มันสิอยู่ตรงกลางนั่นนะ บาดนี้เวทนามันเกิดขึ้น มันแล่นออกมาเสวย สุขมันก็เอาเด้ ใจคนนั่น ทุกข์มันก็เอา มันกินอย่างเดียว คุบอย่างเดียว เฉยๆ มันก็เอานะ บาดนี้นี่ มันออกมาทางสัญญา ความจำได้ไหม จำได้มันก็เอา หลงมันก็เอา ตัวใจคนนะ บาดลางเทื่อว่ามันมาทางความคิดบาดนี้ คิดดีมันก็เอาเลย คิดบ่ดีมันก็เอา มันเอากำเอาเลย ตัวมโนนั้น ตัวใจนะ มันสิเอาไปไว้อยู่กลาง จิตอยู่ตรงกลาง ตัววิญญาณ มันสิอาศัยอยู่หั่น ถ้าสมมุติว่าตัวนั้นมันตายเลยค่ะอาจารย์ ตัวใดมันตาย ที่ตัวมันอยู่กลาง ตัวมันอยู่กลางบ่ ค่ะ ตัวใจนั่นบ่ ค่ะ ถ้าคำว่ามันตายคือ มันหมดความอยาก มันหมดอุปาทานนั่นนะ มันหมดความยินดีนั่นนะ เพิ่นเอิ้นว่ามันตาย มันมีสติ มันมีปัญญา มันฮู้ มันเข้าใจ ถ้ามันเป็นลักษณะนั้น เพิ่นเอิ้นว่ามันตายก็ได้ ตายหยัง ตายจากอุปาทาน ตายจากความอยาก ตายจากอวิชชา ความบ่ฮู้ มาเป็นตนฮู้ มาเป็นตัวเข้าใจ ถ้าลักษณะนั้นปุ๊บ บัดนี้ สภาวะนั้น มันสิบ่มีหยังนะ ถ้าใจตัวนั้นมันหมดไป วิชชามันเกิดขึ้นมาแทน ความรู้มันเกิดขึ้นมาแทน เมื่อมันหมดไปแล้วบัดนี้ มันสิมีตั้งแต่สภาวะ คือความคิด มันก็คิดซื่อๆ ตามธรรมชาติของมัน สัญญาทางนอก มันคิดแล้ว มันเกิดจากความจำได้อีก มันก็จำได้อยู่ เพราะว่าสัญญาอันนี้คือภายนอก แต่ว่าอยู่ภายในนั่น มันบ่มีตัวสิแล่นออกไปหาสัญญาตัวนั้น มันสิบ่มีตัวแล่นออกไปหาความคิดตัวนั้น มันคิดมันก็คิดของธรรมชาติ เรื่องของธรรมชาติมันคิด แต่ว่าตัวเขาแล่นออกไปยึดติดนั้นบ่มี อันนั้นเพิ่นว่ามันตาย มันทำลายได้ ทำลายอุปาทาน ทำลายความอยาก เรามาปฏิบัติธรรมนี่ ก็เพื่อหยัง ก็เพื่อว่าทำลายตัวนั้นเด้ ทำลายตัวอวิชชา เพื่อหยัง ความคิดเกิดขึ้นมา มันสิบ่แล่นมายึดเอา รูปกาย ทางกาย พอใจ บ่พอใจ อิหยังต่างๆ เกิดขึ้น ความรู้สึกเกิดขึ้น มันสิบ่แล่นออกมา มันดับเบิดทุกอย่างบ่คะอาจารย์ มันบ่มีหยังดับเลย เวทนาก็คือเก่าเด้ ตอนนั้นน่ะเป็นกิริยาของขันธ์ เคยเห็นใยแมงมุมฮ้างบ่มีโตบ่ เออ มันก็นับสิผุสิ ถ้าใยแมงมุมฮ้างมันบ่มีแมงมุมเนาะ เออ แมงไม้บินไปเกาะมันก็ติดอยู่หั่นแหละ แมงไม้นั่นน่ะ มันบ่มีตัวแล่นเข้าไปเอามากินได๋ เออ บาดนี้ ใจคนคือกัน ใจคนน่ะ มันเกิดความคิด ความคิดมันเกิดขึ้นดับลง เกิดขึ้นดับลง แต่ว่าใจน่ะบ่ไปยึด บ่ไปติดนะ มันบ่มีใจเข้าไปยึดไปติด มันบ่มีมโนเข้าไปเอา เข้ามากำไว้ เออ สังเกตเบิ่งโลด เออ ตัวมโนกรรมนั่น ตัวสัญญาทางใน มันมีสองอย่างเด้ ยินบ่ เออ สัญญานี่มันมีสองอย่างเด้ เออ สังเกตเบิ่งเนาะ ตาเฮาเห็นรูป มันจำได้ว่าเป็นสิ่งใดสิ่งใด แม่นบ่ เออ เพิ่นเอาว่าสัญญา มันจำได้ แต่ว่าสัญญาในบาดนี้ น้อมลงเข้าในใจ สัญญาตัวในนี่ต่างหากเด้ เออ ถ้าตัวใน เออ บ่ไปยึดติดกับตัวนอก เออ สัญญาในมันก็ดับ อันตัวกรรมเด้นั่น ตัวในนั่น ตัวในอันตัวกรรมเด้ ให้เฮาสังเกตเบิ่งจั่งซั้น ให้เห็นเบิ่งจั่งซั้น เออ มันคนละอย่างกัน เออ สังเกตเบิ่งคือ เอ้า เว้าทางนอกเนาะ ตา เออ ตากับรูปมันคนละอันเด้ เออ มันคนละอัน แต่ว่าให้สังเกตเบิ่งเด้อ โยม หรือว่าทุกคนถ้าบ่ได้ภาวนานั่น มันเห็นแต่รูปเด้ มันฮู้แต่รูปทางนอก แต่ว่ามันบ่เห็นตาจักเทื่อดอก เออ มันบ่สนใจตาส่ำใด เพราะว่าหยังล่ะ มันพุ่งออกไว้แต่ทางนอก เห็นแต่ทางนอกนั่นนะ อัตนาภายใน คนส่วนมากนี่สิบ่ได้สนใจ สิบ่ได้ภาวนา สิบ่ฮู้จักว่ามันเป็นจั่งใด ลักษณะจั่งใด เออ ถ้ามองไปปุ๊บ มันสิเห็นแต่ทางนอกอย่างเดียวเลย เออ มันสิบ่ฮู้ว่าตาเห็นรูปใด มันสิเห็นแต่รูปอย่างเดียว นี่มันเป็นจั่งซั้น แต่ว่าผู้ภาวนามันเห็นทั้งสองอย่าง มันสิฮู้จักทั้งสองอย่าง เออ ก็เพราะตาตัวมันจึงมีรูป มันจึงเห็นรูปนะ ถ้าตาบ่มีจ้า มันก็บ่เห็นรูปนะ เออ นี่เป็นลักษณะนั้นนะ บาดนี้เว้าอีกอย่างหนึ่งบาดนี้เนาะ สิเว้าตัวใน คือตัวใจ บาดนี้ ตัวใจ คนทั้งหลายนั่นสิบ่เห็นใจเจ้าของ คือจั่งบ่เห็นตานี่เด้ มันสิเห็นแต่ความคิดลางเทื่อ เห็นแต่อารมณ์ภายนอกเกิดขึ้น พอใจบ่พอใจ มันสิเห็น มันสิเห็นสิ่งเหล่านั้น แต่ว่าตัวมันรับรู้จริงๆ นั่นน่ะ คือตัวใจเนี่ยบ่เห็น เพราะว่ามันบ่น้อมกลับคืนไป ถ้าบ่มีอารมณ์ แม่นบ่ล่ะ เอ้า คิดเบิ่งติล่ะ ถ้าอารมณ์บ่ตั้งอยู่ บ่มี บ่เกิดขึ้นมา ความคิดสังขารบ่ปรุงแต่งขึ้นมา บ่มีอารมณ์ขึ้นมา ใจมันสิฮู้บ่ มันก็บ่ฮู้นะ ถ้ามีแต่อารมณ์บาดนี้ ใจบ่มี มันก็มีแต่อารมณ์ซื่อๆ มีแต่ความคิดซื่อๆ แต่ว่าใจบ่มีไปเกาะเกี่ยวจั่งซั้น ไปข้องเกี่ยว แต่ว่าบาดนี้การภาวนา การพิจารณาคนเฮานั่น มันเห็นแต่ภายนอก มันบ่เห็นตา เสียง มันก็ได้ยินแต่เสียง แต่ว่ามันบ่ฮู้จักหู อันนี้ มันบ่เห็นสองอย่าง มันบ่เห็นหู มันบ่เห็นเสียง มันบ่เข้าใจในเสียง หรือเข้าใจในหูนะ กายคือกัน มันฮู้แต่ร้อน ฮู้แต่เย็น แต่ว่าบ่เบิ่งกายจักเทื่อนี่ บ่ภาวนาเบิ่งกาย จั่งซั้นนะ ลางเทื่อน่ะ เคยเข้าครัวแม่นบ่ล่ะ แกงเห็ด เบิ่งมันนัวบ่ ตักใส่ซ้อนมาก็แจะใส่ลิ้น เออ พอดีบ่นอ ก็ฮู้ตั้งแต่รสนั่นแหละ แต่บ่ฮู้เรื่องของลิ้นเด้ คนเฮา มันเป็นจั่งซั้น บาดนี้ใจคือกันนะ ตัวสำคัญ เออ มันบ่ฮู้จักใจ บ่ฮู้จิตตนเอง มันก็เลยภาวนาบ่ได้เรื่อง เพิ่นบอกว่าให้เฮาพิจารณาเบิ่งภายนอกและภายใน อายตนะภายนอกภายใน ธรรมารมณ์ที่มันกระทบกับใจ ใจนั่นเป็นสิ่งภายใน อารมณ์มันเป็นสิ่งภายนอก ใจมันเห็นตั้งแต่ภายนอกติล่ะ เห็นแต่อารมณ์ มันบ่ได้ภาวนากลับไปเบิ่งใจจักเทื่อ ฉะนั้นแล้ว ลางเทื่อนี่ เฮาส่งใจออกนอก เพิ่นเอิ้นว่าส่งจิตออกนอกนะ ส่งใจออกนอกนะ มันส่งไปทางความคิด ความคิดมันพาไป วิญญาณมันพาไป ลางเทื่อคิดดี มันก็ดี ตัวใดล่ะพาดี บ่แม่นความคิดพาดีเด้ ตัวใจนั่นตัวสำคัญ ตัวมันไปเอาดีเอาชั่วนะ คิดตัวใดก็เอาตัวนั้น คิดตัวใดก็เอาตัวนั้น แต่ว่าถ้าผู้ภาวนาเข้าใจแล้ว คิดข้อยก็บ่เอามัน คิดดีข้อยก็บ่เอา คิดชั่วข้อยก็บ่เอา ฮู้ซื่อๆ อยู่ซื่อๆ ถ้าเฮ็ดได้จั่งซั้นนั่นบ่ ดี นี่แหละที่โยมถามหว่างหั้นแน่ ถามว่าก่อนสิตาย เฮาควรสิทำใจจั่งใด มันกลับมาได้บาดนี้ กลับมาในปัญหาแล้ว เฮ็ดจั่งใดบ่ เฮาก็ต้องทำใจให้มันเฉยๆ ให้มันนิ่งๆ หมายความว่าอารมณ์มันเกิดขึ้นนั่น ให้เบิ่งใจ อย่าไปเบิ่งอารมณ์ ให้เบิ่งใจ ให้มีอุเบกขา ความวางเฉยต่ออารมณ์ ให้มันเฉยอยู่ซื่อ เห็นซื่อ ฮู้ซื่อ รู้ก็สักแต่ว่ารู้ เห็นก็สักแต่ว่าเห็นนั่นน่ะ ได้ยินแต่ผู้เฒ่าเพิ่นเว้า เพิ่นว่าก่อนสิตายพุทโธ พุทโธ จั่งว่า โตที่ว่าพุทโธกับที่อาจารย์เว้ามา มันเกี่ยวข้องกันบ่อาจารย์ พุทโธ พุทโธนั่นเป็นคำบริกรรมชนิดหนึ่ง แต่ว่าถ้าผู้ใดไปยึดพุทโธ มันก็มีอานิสงส์บุญอย่างหนึ่ง ที่เฮ็ดให้ใจ เฮ็ดให้มโนกรรม มันบ่ไปเกาะเกี่ยวสิ่งภายนอก เพราะว่าหยังล่ะ เอ้า สมมุติว่าเจ้าภาวนาพุทโธเนาะ อารมณ์เกิดขึ้น ภาวนาพุทโธ พุทโธอยู่กลางเด้ คำบริกรรมมันอยู่กลาง มันสิติด มันสิคั่นไว้ มันสิคั่นไว้ เมื่อว่าอารมณ์เกิดขึ้น ใจมันสินิ่ง มันสิบ่ไปสน มันสิบ่ไปยึด มันสิบ่ออกไปยึดเอาอารมณ์ภายนอก คือธรรมอารมณ์ เพิ่นจึงให้เฮานี่ว่าภาวนาพุทโธ พุทโธ แต่ว่ามันหากยังบ่ทันพ้น มันยังติดอยู่ในพุทโธแม่นบ่คะ มันยังติดอยู่ในพุทโธอยู่ มันบ่พ้นไปได้ เพราะว่าใจเฮายังไปคิดอยู่จุด มันยังติดกับสิ่งนั้นสิ่งนี้อยู่ มันยังมีพุทโธอยู่ มันก็เลยเอาพุทโธนั่น แต่ว่ามันก็ยังดีกว่าไปติดอารมณ์เลยล่ะ เพราะว่าหยัง ลางเทื่อถ้าอารมณ์บ่ดี แม่นบ่ล่ะ เกิดขึ้นมา ถ้าเฮาบ่ภาวนาพุทโธ ถ้ามันไปติดอารมณ์บ่ดี มันเป็นกรรมที่บ่ดี เมื่อเป็นกรรมที่บ่ดีเนี่ย จิตนะ เมื่อว่าใจเฮาขาดยามใด มันจะออกไปสืบต่อยามใดเนี่ย มันจะเอาอารมณ์ตัวนั้นพาไป แต่ว่าบัดนี้ถ้าเฮาภาวนาพุทโธ พุทโธ แม่นบ่ล่ะ จิตมันสิว่าง จิตมันสิอยู่กับพุทโธ พุทโธ มันสิไปกับพุทโธ มันสิยึดติด มันก็เป็นอารมณ์ชนิดหนึ่ง เป็นภพภพหนึ่ง ที่ให้จิตใจของเฮานั้นไปจุติ ไปเกิด ไปสืบต่ออีก แต่ว่าบัดนี้ ถ้าบุคคลใดมีสติ บ่ว่าพุทโธ บ่ว่าหยัง บ่เบิ่งลมหายใจ บ่เบิ่งหยัง แต่ว่าข้อยเห็นอยู่ ข้อยบ่เอานำ จั่งซี้นะ อารมณ์ดีก็ซ่าง อารมณ์บ่ดีก็ตาม ข้อยสิอยู่ตรงกลาง นั่นน่ะ ข้อยอยู่ตรงกลาง ข้อยสิทำความรู้สึกทางจิตนี่เฉยๆ นะ โดยที่ว่าให้มีปัญญา โดยที่เฮาต้องภาวนา หรือต้องพิจารณาสังเกตไว้แต่ทีแรกว่า ให้ฮู้ความเป็นจริงว่าอารมณ์คืออารมณ์ ใจคือใจ หั้นนะ ถ้าบ่ไปยึดติดใจ ถ้าบ่มีอุปาทาน หั้นนะ บ่มีอุปาทาน บ่มีความอยากจั่งซี้นะ จิตตัวนี้ หรือว่าใจตัวนี้ มันสิบ่ก่อกรรม หรือว่าบ่มีเจตนา สิไปยึดถือเอาอารมณ์ มันก็ว่างอยู่ มันก็บ่มีหยัง ถ้าบ่มีหยัง มันก็บ่เป็นหยัง หั้นนะ มันสิบ่นำไปเกิดอีก มันสิบ่นำไปสืบต่อ คือเมล็ดพันธุ์อีกต่อไป ดับไปเลยบ่คะอาจารย์ ถ้ามันบ่มีอุปาทาน มันก็ดับแล้วเนาะ เพราะว่าหยังอะ มันบ่ไปข้องเกี่ยวเด้ มันบ่มีสิ่งที่เกาะเกี่ยวเด้ ถ้ามันรถก็คือว่าสายพานมันขาดซะ เครื่องสิหมุนบ่ได้ก็ตามซ่าง สิ่งเหล่านั้นสิบ่หมุนตาม มันสิบ่หมุนตาม มันสิบ่ตามไป ถ้ามีโซ่ก็โซ่มันขาดออกซะ หั้นนะ ถ้ามีเฟืองก็เฟืองหลุดออกซะ หั้นนะ มันสิบ่เกาะเกี่ยวกัน ซั่นเด้ ถ้าบ่เกาะเกี่ยวกันปุ๊บ มันก็สินำไปสืบต่อบ่ได้ ใจนั่นมันสินำไปสืบต่อบ่ได้ มันก็เลยดับ เพิ่นเอิ้นว่านิพพานก็ว่าได้ สมมุติ ฉะนั้นแล้ว เฮาสิเฮ็ดจั่งใด ก่อนเฮาสิตาย เฮาสิทำใจจั่งใด มาภาวนาไว้ มาพิจารณาได้ มาพิจารณา คือมาฟังเทศน์จั่งซี้ตาไว้ ให้มันเข้าใจ ให้มันปล่อย มันวาง คือว่ามันทำลายใจซะก่อนซะ ให้มันดับ ดับหยัง ดับอุปาทานนะ อย่าให้มันไปเกาะเกี่ยวได้นะ อย่าให้มีความอยากเข้าไปเกาะเกี่ยวได้ เมื่อว่าอารมณ์เกิดขึ้น ให้มีปัญญา เห็นว่าอารมณ์ก็คืออารมณ์ พอใจก็คือพอใจ บ่พอใจก็คือบ่พอใจ บ่แม่นเฮา บ่แม่นเขา ว่าซั่นนะ มันเป็นตามธรรมชาติของมันอยู่จั่งซั้น ถ้าผู้ใดเข้าใจจั่งซั้น มันบ่ออกไปเกาะเกี่ยวนั่นนะ ถ้ามันบ่เกาะเกี่ยว มันก็บ่ถูกลาก บ่ถูกจูงไป มันก็มีอุเบกขา ความวางเฉยอยู่ มันก็มีความนิ่งอยู่ มันก็เป็นอิสระอยู่จั่งซั้น อารมณ์ดึงไปบ่ได้ ความคิดดึงไปบ่ได้ นั่นนะ มันสิเป็นจั่งซั้น ถ้าความคิดดึงไปบ่ได้ สังเกตเบิ่ง คือเพิ่นว่าปฏิจจสมุปบาทนั่นล่ะ เพิ่นวางไว้ ความคิด ถ้าความคิดลากไปบ่ได้ มีสติ มีปัญญาเข้าใจ ความคิดเกิดขึ้น มันก็มีแต่ความคิด วิญญาณก็ดับลง มันบ่เกาะเกี่ยว ความรู้สึกเกิดขึ้นแล้วก็ดับลง มันบ่เกาะเกี่ยว ใจมันก็เห็นบัดนี้ ใจมันเข้าใจ มันสิบ่ไปยึดเอา มันสิบ่ไปเกาะเกี่ยวกับสิ่งเหล่านั้น แต่ว่าสังเกตเบิ่งอะ คนเฮาถ้าบ่ได้ภาวนา หลงเด้โยม มันสิหลงในความคิด บ่ว่าไผดอก เบิ่งเอาโลดเด้อ เจ้าของมี อยู่ซุมื้อนี้เป็นจั่งใดล่ะ ความคิดทั้งนั้น จมอยู่กับความคิดทั้งนั้น ถ้าเฮาบ่ได้มาภาวนา แต่ว่าบัดนี้ ถ้ากลับมาภาวนา มาฟังเทศน์บัดนี้ มันสิเห็นความคิด ความคิดมันสิเกิดขึ้นดับลง เกิดขึ้นดับลง ถ้าผู้ใดเห็นความคิดเกิดขึ้นดับลงแล้วบัดนี้ มันบ่ไปดับนำความคิด มันบ่ไปเกิดนำความคิด นั่นล่ะเพิ่นเอิ้นว่ามันบ่ไปเกาะเกี่ยว มันบ่ไปสืบต่อ ความรู้สึกวิญญาณก็ดับลงคือกัน ถ้ามันบ่ไปเกาะไปข้องกับอารมณ์ ธรรมารมณ์ มันเกิดขึ้น ใจมันบ่มีอาการที่ไปยึดติด มันก็อยู่ไผอยู่มันเนาะ เป็นอิสระอยู่จั่งซั้น ถ้าตายลักษณะนั้น แน่นอน จิตบ่มีกรรม คือเพิ่นเอิ้นว่า ทำลายสัญญากรรม ทำลายสัญญากรรม คือสัญญาความจำได้ ความจำได้นี่ คืออย่างหนึ่งในทางนอกอย่างหนึ่ง คือตาเห็นรูปนี่ มันอยู่ทางนอกดอก สัญญาตัวนี้ แต่ว่าสัญญาตัวในนั่น มันฮู้หยังแล้วมันบ่จำ มันบ่เก็บไว้ ให้สังเกตเบิ่งโลด ถ้าผู้ใดเข้าถึงนั่น มันสิบ่จดหยัง มันสิบ่จำหยัง มันสิบ่กำหยัง ฮู้แล้วมันก็แล้วไป ฮู้ลางเทื่อมันก็ฮู้ซื่อๆ ฮู้แล้วก็แล้วไป มันสิบ่ฮู้อีหยังลางเทื่อ โต เพราะว่าหยังอะ ถ้าสัญญาทางในมันดับลง มันสิมีแต่ทางนอก ทางนอกน่ะ ธรรมชาติของมันเฮ็ดหยังมันบ่ได้ดอก มันเป็นเรื่องของมัน ตาเห็นรูปมันจำได้หมดทุกอย่าง แต่ว่าทางในมันสิบ่กำไว้ ตัวสัญญาในมันสิบ่กำไว้ สังขารในมันสิบ่กำไว้ หมายความว่าตัวใจที่มันรับรู้นั้น มันสิฮู้ซื่อๆ แล้วมันสิบ่ไปยุ่งเกี่ยวนะ มันสิบ่กด มันสิบ่กำ มันสิบ่เกาะไว้นะ มันก็เลยบ่มีหยัง บ่เป็นหยัง วิญญาณมันก็เป็นวิญญาณ ฮู้มันก็ฮู้อยู่คือเก่า แต่ว่าฮู้ก็บ่แม่นเฮาเด้ มันสิว่าจั่งใดล่ะ พวกก็เว้ายากอยู่เด้ เพราะว่ามันบ่มีแนวสิเว้าเลย แต่ที่จุดนั้นนะ เอาก็ขออนุโมทนากับศรัทธาญาติโยม ผู้ใฝ่ในธรรมทั้งหลาย ที่มาได้ยินได้ฟัง ก็ขอให้มีสติมีปัญญาเนาะ เฉลียวฉลาดในจิตในใจของตน บ่ยึดมั่นถือมั่น ทำลายอุปาทานทั้งปวง ให้เป็นคนอิสระ เข้าสู่นิพพานนำเพิ่นทุกท่านทุกคนเทอญ สาธุ